हेलो गाइस सब बंगे दिवस जोहार सो মই লাগি তোন কৰি পেৰা আকাশদীপ ভাই লগত দীপ ভাই আৰু লগতে মই আজি একটা বাত বলিলা সো সবসে পহলে মই মামাকে দিवस जोहार কহতো মানে তোর একটা মই ভিডিও দেখলো ভিডিওটা দেখি মানে अपन मैं मैंने बुझा नहीं बोलो देखे हम तो बोल जे डोनेशन उठा के ना लगे जहाँ तहाँ जाए लेके स्कैनर लेके कहा डोनेशन बॉक्स एक लेके जाए के मैंने उठा के ना लगे डोनेशन ওটা যেখানে মন যায় বানপানী নামত সাহায্য উঠোৱাৰ প্ৰয়োজন নাই। মই দেখিছোঁ যে বক্স লৈ আমি ৰাস্তাই ঘাটে পইচা তুলিছোঁ। বেলেগৰ পইচা তুলি আমি সাহায্য দিব নালাগে, নিজৰ টকাৰে যদি আমি পাৰোঁ সাহায্য দিব লাগে। আপুনি যদি মোৰ পৰা টকাটো তুলি আপোনাৰ বেনাৰখনত গৈ সাহায্য দিলে তেতিয়াহ'লে মোৰটো তাত বান ৰিলিফ নহয়। মই দেখিছোঁ যে বহুতে টিং লগাই স্কেনাৰ লগাই পইচা উঠাইছে, তাৰমানে নিজৰ পইচা নহয়, বেলেগৰ পইচা লৈ গৈ তাতে সেইটোতো মোৰ মতেদি ফ্লাড রিলিফ নহয়। 5 টাকা যদিও ডোনেট করে দিলে মন আহে মানুষের अच्छा के करने तो ओहेटा 1 টাকা 10 টাকা 5 টাকা पैसा लगे तो जाए के तो देखी नहीं और तो जो बोल रही है 1 हफ्ता लई के मानुष से जाए के नहीं करे गवर्नमेंट के आदमी जोनटा ऊपर से फ्लाइट से माने हेलीकॉप्टर से फेंकवत रहे सामान गिरा के जोन पानी में एकदम खराब हो जाते रहे तो उगिला तो कहाँ गेले माने देखो ना तो मानुष लगे कुकुर निस्ना देखो रहे और तोहनी को एकटा बाते कहो तो मामा जे देखा बेया नहीं बाबे हो मैं देखे तोर एक भागी नहीं लगी तो बेया नहीं बाबे और लोगों उतना जो हमीगर जेगलन के इन्फ्लुएंसर गिला है क्या है जहाँ जहाँ जाए लेके दुकान वगैरह घर घर में ऐसे गाँव में जो डोनेशन उठाता है तो उठा है ना मामा तो फिर मैं हेड के गो तो जे देखा डोनेशन बॉक्स लेके जहाँ नहीं कि उठाए ना डोनेशन उठाए ना तो वही गिला के करने बहुत कुछ मतलब बहुत ही सहयोग हुआ बहुत ही सहाय भी हुआ है और नेक्स्ट टाइम से 5 बছর आगे जे हमी के बोल रहे गृह मंत्री अमित शाह जी बोल रहे जो आसाम में बोले 5 साल के अंदर में बान पानी की समस्या खत्म हो जाए। आसाम की सबसे बड़ी समस्या है बाढ़। मैं आज इस सभा के माध्यम से पूरे आसाम की जनता को आश्वस्त करने आया हूं कि एक 5 साल हमें और दे दीजिए, आसाम को बाढ़ मुक्त बनाने का काम भारतीय जनता पार्टी की सरकार कर। अगले 5 साल में हम आसाम को बाढ़ मुक्त बनाने का काम करने वाले हैं, बाढ़ मुक्त। सो এটা মানে ভুলাই গেলা তোহনি যদি ভুলাই গেলা তো তোহনিকে আমি ভরসা করবোই কিরকম তোহনি তো হামিকে কথা দেওয়ার নাকি কথা রাখবো লাগে না তোহনি তো একেবারে মানে আনকমন বাত কিছুমান কহলা যে এটা আচ্ছা না দেখাইলা মামা বেয়াসা আনিবা বেহু মানে মধ্যে একটা রায় একটা দিল জনদিকে হামিকে মানুষগুলাকে সোচ আহে দেখ এখন কেহ একজনকে সহায় করে গেলে 10 টাকা একটা যদি সহায় দিই না 10 টাকা একটা যদি সহায় দিই না তো ওই পয়সাটা উঠার কারণে সহায় লাগে কিন্তু বেলেগ হামিকের নিস্তা নহয় যে আমি 10,000 20,000 लाखों টাকা দেখ পারবো ঠিক আছে আমি তো দেখলে তো নাই পারবো না আমি তো গরিব দুঃখী মানুষ শিখি আমি যখন 10 টাকা 20 টাকা করকে দেবই তো ওটা সে বহুত ডাঙর অ্যামাউন্ট হই ওটা অ্যামাউন্টকে যাই কি যদি কোনো পরিবারকে যদি সহায় করবে ওর কারণে একটা ঘর বানাইকার একটা ফান্ড একটা জমা হয়ে যায় তো এতটাই কहो तो मिलता है नेक्स्ट वीडियो में बेसा नहीं बाबा ओके।